বারে বারে মোর দুই নয়ন তোক দেখির চাই। বারে বারে মোর পাগল মন তোক পাবার চাই। বারে বারে মোর দুই নয়ন তোক দেখির চাই। বারে বারে মোর পাগল মন তোক পাবার চাই। বসিবার দে না তোর বগলতে, ধরিবার দে না তোর হাত। মন বেচারা হইবে সুখী, পাই যদি তোর সাথ। ওই চেংড়া, ওই চেংড়া, শুন, শুন। তোর কিসের এত রাগ কত? শুন, শুন। যা, যা, মোর লগে কথা কবা লাগিবা নাই তোক। গাড়ি যা, গাড়িত উঠেছি, তুই ওরা গাড়িত যা, অন্য ওর সাথে কথা ক। ও, তুই ওই জন্য রাগ করছিস? ওইটা তো আমার দাদা হবে। দাদা হতে কি, ওর সাথে তো কথা কবা লাগিবে? আর তুই জানিস না, তোর সাথে অন্য কাহো কথা কলে মোর অভিমান হয়। আর তুই মোর পিছে পিছে আসিস না তো, একদম আসিস না, যা আসিস তুই। ওই, তুই কেন মোর উপর এত রাগ হয়ে আছিস? মুই তোর উপর রাগ করি নাই। আর শুন, আমরা যাক পছন্দ করি, তার উপর রাগ, অভিমান করাটা স্বাভাবিক ব্যাপার। ওই, মোকে নিয়ে যাওয়ার জন্য। তোক মুই নিয়ে না যাও। যা তুই এর থেকে। তুই তো ওই পাশ দিয়ে বাড়ি যাবো কে? মোকে নিয়ে যা তোর সাথে। ঠিক আছে, চল, চল, আয়। বারে বারে মোর দুই নয়ন তোক দেখির চাই। বারে বারে মোর পাগল মন তোক পাবার চাই। বারে বারে মোর দুই নয়ন তোক দেখির চাই। বারে বারে মোর পাগল মন তোক পাবার চাই। বসিবার দে না তোর বগলতে, ধরিবার দে না তোর হাত। মন বেচারা হইবে সুখী, পাই যদি তোর সাথ। বন্ধু, হ্যাঁ। এখন তো বসি নেবো মনে হয় না আর। চ, বেড়াই আসি। বেড়াতে তো যাবো, কোনটা যাবো কবি? চ, কোনাকে কাশিনাথ যাই আসি। পাহাড় যাবো? হ্যাঁ। পাহাড় যাবো তে বাইক তো নাই না। ওটাই তো কথা রে, বাইক তো মোরও নাই। বাইক তো মোরও নাই। তুই একটা ম্যানেজ করে পাবো নিস? আরে ম্যানেজ কাজ যাবে ওদের বাইক? আরে তোর কাকুর ওই তোর জেঠুর দিয়ে আছে। না, না, মানুষের বাইক। বাইক নিবা চাহাচ্ছু, বাবাটা কোন, কি যে করে, এখন বাইক নিয়ে দেয় না, না দেয়। তোর বাবা, তুই কইছিস তোর বাবা বাইকের কথা? হ্যাঁ, বাইকের কথা কইছি। বাইক নে, নে, নে। কার বাইক নিবেন? মুই নিবা যাচ্ছু। এ, নে, না, না, তাড়াতাড়ি বাইকখান নে, তাহলে ঘুরবা যাওয়া হবে। ওটাই তো মই কইছু, ঘুরবা যাওয়া হবে তাহলে। তা কি খবর? কি খবর? তাহলে বসি বসি কি এই, কি করবো আর কি, আড্ডা মারাছি আর কি, টাইম পাস। ও, কি করবো আর? আর ওই, তুই অনুরাগ মনে কথাটা কইছিস তুই? আরে বন্ধু, নাই কও রে। সাহসে পাও না কত। ও, তুই শেষ। তুই দেখিস, তোর মুরগি অন্য জন কাউ নিয়ে চলে যাবে। দেখে যাবো না। এ বন্ধু, এরকম কহন না। ও, মনটা কষ্ট লাগে। ও, মোক তো সাপোর্ট করো তোমার বন্ধু ভাইয়া। সাপোর্ট লাগাতে যা, ধরিয়া নিয়ে চলে, বাস। আমার কি সাপোর্ট? আমার তো আছি পিছনে। আর চলো, তোমার চলো। চলো। তাহলে কোন মনে গেছে না? যাবো, অবশ্যই যাবো, কি? হ্যাঁ, চ। যাবো তো। বোন, এক গ্লাস জল নিয়ে আয় তো। বোন, তোর যদি বিয়া হয়ে যায়, তুই মোক ছাড়া থাকির পাবু? দাদা, মুই কি তোক ছাড়া থাকির পাই? তোক তো একদিন বিয়া দিবা লাগবেই। সারা জীবন কি মোরে এঁঠে নেবো? দাদা, মোর বিয়া করবার মন নেই। আর মোর বিয়া হয়ে গেলে তোক ভাত রান্ধি কায় খাওয়াবে? তুই আগত বিয়া কর, বাড়িত বউ দি আন, তারপরে মুই বিয়া করব। আরে পাগলি, তোক মুই বিয়া না দিয়া কেনং করে বিয়া করব? আর যদি তোর মনত কাহো পছন্দ আছে, তাহলে মোক কহ। আরে দাদা, তুই তুই ছেঁচড়া কহছিস? মুই যদি কাকো পছন্দ করু, তুই মানি নিবো? কেনে মানি নিবা না? তোর উপর মোর ভরসা আছে। তুই যাক পছন্দ করিবো, ওই কি খারাপ হওয়া পারে? কিরে, তুই এটা বসিয়া আছিস? ওর কি হয়েছে তুই জানিস না? মুই কিছু জানু না তো। আর তুই ইলে কি কহছিস? আর তোক মুই কইছু না, অনুরাধাক তুই তোর মনের কথা কই দে। আজি ওর দাদা ওর তানে চেংড়া দেখেছে। আর তোক মুই বারবার কনু না, তোর মনের কথা তুই কই দে অনুরাধা। তুই তো মোর কথা শুনিল নাই। আর আজি দেখ গেলা, ওর দাদা ওক বিয়া দিবার জন্য চেংড়া দেখেছে। কি করিম ক বন্ধু, মুই তো আর অনুরাধাক জোর করিয়া নিজের করে রাখিবা পারু না। আর মুই অক মোর মনের কথা কোয়ার পরে ও যদি মোক না করি দে, আর ও যদি মোক ওর মনের কথা না কয়, মুই কেন করি কম ক বন্ধু? বোন, ওই বোন, একটু শুন তো। কি দাদা? কালি যে তোক চেংড়াটা দেখিবা আছিল, চেংড়াটা তোক কেরম লাগিল? পছন্দ হইছে? মুই আর কি কম দাদা, তুই যেটা ভালো বুঝিস। তোর যদি পছন্দ আছে, তাহলে ক, মুই তাহলে বিয়ার কথা আগাম। তোকে মুই বারবার কহছি, তোর যদি কাকো পছন্দ থাকে, তাহলে মোক ক, মুই তোর পছন্দের বিরোধ হবা না। ঠিক আছে দাদা। তোরে আসুং তোরে থাকিম, কথা দিলুং যতনে রাখিম। তোরে আসুং তোরে থাকিম, কথা দিলুং যতনে রাখিম। হইস যদি তুই নদী, তোর বুকতে ভাসিম। তাই বলে ওই মোর মনের সব কথা বুঝিবা পারছে। তাহলে আজি কেনে ওই মোর কথা বুঝা পায় না? থাকুক ওই সুখে, মুই এরম করি সারা জীবন ভালোবাসি যাবো। ওই, কি হইল তোর? কার মুখ দেখে বসে আছিস? মোর আরো কি? কিছু হয় নাই মোর। এমনি ভালো লাগেছে একলা বসে থাকি, ওই জন্য আসি। তুই কি শুনিছিস? আজি মোক চেংড়া দেখিবা আইছে। শুনিছু। ইলা কথা শুনে কি তোর কনক্ক কষ্ট হয় না? না, মোর কনক্ক কষ্ট হয় না। মুই তো বুঝা পাসু যে তোর কষ্ট হচ্ছে। মোর কষ্ট হয় না। আর তোর দাদা যাক পছন্দ করেছে, তুই তাকে বিয়া কর। মুই কি করিম করিম, তোক কবা লাগিবা নাই। তাহলে তুই ভালো করে থাকিস। আর তুই মন খারাপ করেছিস কেন? কই মুই মন খারাপ করেছি? আর তুই যদি মোর ছাড়া ভালো থাকিবা পারিস, তাহলে ভালো। আর তুই কেমন করে ভাবলি যে মুই তোর ছাড়া ভালো থাকি? তোর কথা যে মোর খুব মনে পড়েছে। তাহলে তুই কেনে মোক নিজের করে নিল নাই? আর এতদিন কেনে তোর মনের কথাটা কইল নাই মোক? কিন্তু মুই তো কেমন করিয়া মোর মনের কথা রাখবো? তোর বাড়ি থেকে যে তোর দাদা বিয়া ঠিক করিস। তাই বলে তুই মোক তোর মনের কথাটা কবা নাইস? আর তুইও তো মোক এতদিন ধরে কবা পালে হয়, তুই কেনে কইন নাই? হামা যাক ভালোবাসি, তার উপর রাগ অভিমান করে থাকি মই। আর মুই যদি রাগ করু, তাহলে তোর কাছে আগত সরি কবা লাগবে। আর শুন, মোক বাদ দিয়া যদি কোনো চেংড়ি তুই দেখিস, তোর চোখ দুটা বাইর করে দিবি। হইস যদি তুই নদী, তোর বুকতে ভাসি।